కష్టాల గుండా, శ్రమల గుండా వచ్చిన వ్యక్తుల గురించే కదా, అవమానపరచబడినటువంటి వ్యక్తుల గురించే కదా వ్రాయబడింది. విశ్వసించండి, ఈ జూన్ నెల నా దేవుడు రెట్టింపు భాగమునకు మిమ్మల్ని కర్తలుగా చేయబోతున్నారు. విశ్వసించి ఆమె అనుకోండి. ఎక్కడ మీరు అవమానపరచబడ్డారో అక్కడే రెట్టింపు ఘనతను పొందబోతున్నారు. అక్కడే మీరు సంతోషించబోతూ ఉన్నారు. అక్కడే మీరు ఆ ఆనందం పొందబోతున్నారు. వాళ్ళ కళ్ళ ముందే మీరు కర్తలుగా మార్చబడబోతున్నారు. కర్తలుగా మార్చబడబోతున్నారు. కర్తలుగా మార్చబడబోతున్నారు. దేవునికి మహిమ కలుగునుగాక. దేని